দাগাবাজি বাদ দিলাও, দোকানর দাগা, মালর দাগা, মহব্বত আর প্রেমর দাগা, ওটাও বাদ দেও। প্রেমর দাগা আরেগু আরম্ভ অইছে এখন। আপনার লগে বন্ধুত্ব করিয়া, আপনার ভিতরি খবর লইয়া, কিছু অভিনয় করিয়া, দুস্তি করিয়া, আপনার ফটো, আপনার ভিডিও, আপনার অডিও কালেকশন করিয়া, এরপরে আপনারে ডিমান্ড করা, অথবা আপনার লগে বেবনাওত দেখা দিলাইলেউ ইটারে আপলোড করা, ইউটিউবো ছাড়া, গ্রুপো শেয়ার করা, অথবা এমন জায়গাতে নিয়া দেওয়া, যে জায়গাত দিলে আপনার ক্ষতি হয়, সেইটা করা বর্তমানে আরম্ভ অইছে সমাজো। ইটা অইলো ভালোবাসার ধুকা, প্রেমের ধুকা, মহব্বত আর মহবুব সাজিয়া ধুকা। এটাও মারাত্মক গুনাহ, যেটা শুধু তওবায় মাফ হয় না, বরং যে ব্যক্তিরে ধুকা দেওয়া হয়েছে, তার কাছ থেকে মাফ চেয়ে নিতে হয়। আজকে দেখবা, ইউটিউব খুলইন যদি, মোবাইলো আত দিলেউ সর্বত্র শুধু ডান্স আর গান, আর শুধু মেয়েদের দ্বারাই এগুলা বেশি, তাও নগ্ন নাচ, উলঙ্গ নাচ, আর শুধু গানের প্রচার। মোবাইলো রিংটোন দেখবা গান, ডায়াল টোনও গান, আবার ডায়াল টোন না রিংটোন কিতা গান বানাইবার লাগি আবার তার প্রচারও চলের, তবলিগ চলের। আপনারে বারবার কর গান বানাও, মোবাইলো গান, গাড়িয়ে হরন তৈরি করে গানের মতো সাউন্ড, টা টা হরন মানষে বুঝতো, একটু গানর মতো সাউন্ড। সর্বত্র শুধু গান আর গান, আর নায়িকাদের আলোচনা। ঔষধর ডিবিত নায়িকার ফটো, বিস্কুটর প্যাকেটো নায়িকার ফটো, ক্রিমর প্যাকেটো নায়িকার ফটো, কাপড় কিনলে তো আর নায়িকা আছেউ। এই জিনিস বাড়িবো, ইটা ভালো লক্ষণ নায়, ইটা সুনামির লক্ষণ, কোভিড-19-র লক্ষণ। কোভিড-19 গেছে, কোভিড-20ও আইতো পারে, কোভিড-21ও আইতো পারে, কোভিড-23ও আইবো, কোভিড-100ও আইতো পারে, যেগে ধ্বংস করতো। আল্লায় দেখাইয়া দিছইন হালকা এক ঝাঁকা দিয়া, ঝাঁকুনি দিয়া, বলে দুনিয়ার সবচেয়ে শক্তিশালী রাষ্ট্র আমেরিকা আর টেকনোলজিক্যাল উন্নত দেশ ইটালি সবচেয়ে অসহায়ত্ব প্রকাশ করিয়া, স্বীকার করিয়া ছাড়ছে। الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ونبينا وحبيبنا وشفيعنا وسندنا وإمامنا ومرشدنا ومولانا ومرشدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن هذا القرآن يهدي للتي هي أقوم ويبشر المؤمنين الذين يعملون الصالحات أن لهم أجرا كبيرا وأن الذين لا يؤمنون بالآخرة أعتدنا لهم عذابا أليما. وقال الله تعالى في مقام آخر: من يطع الله ورسوله ويخش الله ويتقه فأولئك هم الفائزون. صدق الله مولانا العلي العظيم. وبعد، فروي عن النبي صلى الله تعالى عليه وسلم أنه قال: أربع إذا كانت فيك ما ضرك ما فاتك من الدنيا: صدق حديث وحفظ أمانة وحسن خليقة وعفة في طعمة. وفي حديث آخر: إذا كان زعماؤكم شراركم." الحديث أو كما قال عليه الصلاة والسلام. اللهم صل على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. اللهم صل على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. اللهم صل على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আজকের এই জলসার সম্মানিত সভাপতি মোহতারাম, কাবিলে এহতারাম উলামায়ে কেরাম, মুআজ্জাজ হাজিরিন, যুবক, তরুণ আমার ভাইয়েরা, মুরব্বী সাহেবানগণ, আর পর্দার আড়ালের মা ও বোনেরা, আল্লাহ রব্বুল আলামিনর কালাম কোরআনে মজিদ যে কিতাব, আমরা প্রত্যেক নামাজোই কোরআন শরীফ থাকি তিলাওয়াত করা লাগে। এই কোরআনে করিমর তিলাওয়াত ব্যতীত আমরা মুসলমান থাকতাম পারি না। দৈনিক 32 রাকাত নমাজ, ফরজ এবং সুন্নত মিলিয়া, এই 32 রাকাতর প্রত্যেক রাকাতো আমরা কোরআনে করিমর কোনো না কোনো জায়গা থাকি তিলাওয়াত করাউ লাগে। কোরআনে করিম তিলাওয়াত করা ছাড়া কোনো মুসলমান থাকতো পারে না। কোরআনে করিম শিখা ছাড়াও কোনো মুসলমান থাকতো পারে না। যার কারণে আমরা প্রত্যেক মুসলমানর সিনার ভিতরে থুড়া না বহুত অংশ আল্লাহর কালাম কোরআন শরীফ সুরক্ষিত আছে। ইটা আমরার সৌভাগ্য। এই নবী তাজদারে মদিনা আকায়ে নামদার হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত অওয়ার কারণেও আমরা কোরআন তিলাওয়াতর সুযোগ পাইছি। নামাজো আমরার তিলাওয়াত করা ফরজ, এর লাগি আমরার তিলাওয়াত শিখাও ফরজ। আমরা প্রত্যেকে তিলাওয়াত শিখি আর তিলাওয়াত করি। এর মধ্যে আমরার মধ্যে কেউ আছইন হাফিজে কোরআন, যেইন পুরা কোরআনে করিম মুখস্থ করইন। আর যার কারণেও আজকে পৃথিবীত কোরআন নাজিল অওয়ার প্রায় 1500 বছর অইগেছে, এখনো অবিকল অক্ষত অবস্থায় কোরআনে করিম আমরার কাছে বিদ্যমান আছে। দুনিয়ার কোনো অমুসলমানেও জানে যে এই কোরআনে করিমো কোনো পরিবর্তন হয়নি আইজ পর্যন্ত। আইজ পর্যন্ত কোরআনে করিমর ভিতরে কোনো পরিবর্তন, কোনো বিয়োজন, সংশোধন, ইগুলা সংস্করণ হওয়ার কোনো সম্ভাবনা নাই, কোনো সুযোগ নাই, কোনো অবকাশ নাই। অবিকল আল্লাহর কালাম যেভাবে নাজিল অইছিল, সেইভাবে আমরার সামনে আছে। এবং এই কালামে পাকর মধ্যেউ আমরার জিন্দেগির তামাম প্রবলেমস অকলর সলভেশন, তামাম মাসাইলর হল আমরা আল্লাহর কালাম থাকি লইতাম পারি, লই এবং লওয়া উচিত। এই কোরআনে করিমে দুনিয়ার মানুষরে হেদায়তর পথ দেখাইবার লাগি আইছে, মুক্তির পথ বাতাইবার লাগি আইছে, জন্নতর পথ বাতাইবার লাগি আইছে। আমি তিলাওয়াত করছি আপনারার সামনে এক আয়াত, যে জাগাত আল্লাহ রব্বুল আলামিনে ফরমাইতরা যে, "إن هذا القرآن يهدي للتي هي أقوم।" এই আয়াত আরো বিভিন্ন জাগাত আমি তিলাওয়াত করছি, বিভিন্ন মজলিসো, যে আমরা কোরআনে করিমের আহ্বানরে লক্ষ্য রাখা দরকার। কোরআনে করিমে আমরারে কি দাওয়াত দের? কোরআন শরীফে দুনিয়ার সমগ্র মানব জাতিরে এক কথার দাওয়াত দিছে, যদি তুমার খালিক ও মালিকের পরিচয় চাও, সেই আল্লাহর পথের পথিক বনতে চাও, তে এই কোরআনে করিমরে ধরো। এর লাগি কোরআনে করিমো আমরা যদি লক্ষ্য করি, তাইলে দেখি যে আল্লায় 25 জাগার মধ্যে মানুষ জাত সম্বোধন করিয়া ডাকছইন। তার মধ্যে 20 জাগাত অইলো يا أيها الناس, হে পৃথিবীর মানুষ। যত মানবীয় সমস্যা আছে, মানব জীবনে যত অসুবিধা দেখা দে, যত প্রবলেম দেখা দে, যত মাসাইল অকল সামনে আয়, প্রত্যেকটার প্রত্যক্ষ বা পরোক্ষ সমাধান আল্লায় কোরআনে করিমো দিছইন। এরলাগি এই পৃথিবীর মনুষ্য সমাজ প্রতিষ্ঠিত অইতো পারে না কোরআন শরীফ ছাড়া। কোরআন শরীফ ছাড়া যারা পৃথিবীত বসবাস করের, তারা আজকে বড় বিপর্যয়ের সম্মুখীন অইছে, বড় বিপদগ্রস্ত অইছে, অশান্তিতে তারার জীবন ভর্তি অইগেছে। আপনে আজকের উন্নত পৃথিবীর দেশগুলার খবর যদি লইন, তে দেখবা এরার জীবন স্টাইল অগ্নিগর্ভ পরিস্থিতির মুখামুখি। অস্ট্রেলিয়া, আমেরিকা, এমনকি ইউরোপিয়ান বিভিন্ন কান্ট্রি, সব সভ্যতার বস্তু তারার মধ্যে আছে, উন্নতি এবং প্রগতির সব সামগ্রী তারার কাছে আছে, কিন্তু কোরআনি আদর্শ এবং নীতি নিয়ম না থাকায় না বাবায় ছেলে, বাবায় মেয়ে কোনো মিল আছে, না স্বামী স্ত্রীর মধ্যে কোনো মিল আছে, না ভাইয়ে ভাইয়ে কোনো মহব্বত সম্পর্ক আছে, কিচ্ছু নাই। একটা অগ্নিগর্ভ সমাজ অইতেছে তারার। মরুয়ত এক বস্তু বলতে কিচ্ছু নাই, মহব্বত নাই, সহনশীলতা, সহানুভূতি নাই, কেবলমাত্র আছে উন্নত ধরনের জীবন পদ্ধতি, লাইফস্টাইল ভালো, বিনোদন, আমোদ প্রমোদর বস্তু সামগ্রী খুব বেশি, এইগুলাও আছে তারার মধ্যে, যার কারণে তারা শান্তিতে জীবন কাটাইতে পারেন না। এর লাগি আজকে ইউরোপিয়ান কান্ট্রিতে সবচেয়ে বেশি বর্ধিয়মান ধর্ম অইলো ইসলাম। কইন আলহামদুলিল্লাহ। এর লাগি খ্রিস্টানরা চাল করিয়াও আজকে ইসলামর বিরুদ্ধে সবচেয়ে বেশি অপপ্রচার করের। এমনকি দুনিয়ার একাংশ বুদ্ধিজীবী বা চিন্তাবিদ বা যারা অনুসন্ধানী, তাদের মতে যে 9/11-র যে আক্রমণ আমেরিকার টুইন টাওয়ার অইছিল, এই আক্রমণটাও বড় রহস্যময় আক্রমণ। যাই হোক, এই আক্রমণরে কেন্দ্র করিয়া কোরআন বিরোধী কুপ্রচার করা অইছিল আমেরিকাতে। এর রেজাল্ট কিন্তু ঠিক উল্টা অইছে, যে ওয়ার্ল্ড ট্রেড সেন্টারর আক্রমণ পরে সবচেয়ে বেশি আমেরিকার লাইব্রেরিগুলোতে কোরআন শরীফর অনুবাদ গ্রন্থ বিক্রি অইছে। আলহামদুলিল্লাহ। মানুষ ঝাঁপ দিয়া কোরআনর দিকে আগুয়াইছে যে ইখানো কিতা লেখা আছে জানা লাগবো। এরা তো প্রচার করের যে কোরআন পড়নেওয়ালা মুসলমান আত্মঘাতী অইয়া হামলা করি মানু মারছে, কিন্তু শিক্ষিত মানষর বিবেক একবারে দুনিয়া থাকি গেছে না। তারা ই কথায় আরো আগ্রহ বোধ করলো যে মানুষ বাঁচবার লাগি হাজার লাখ টেকা খরচ করে, এরা মরবার লাগি এত বেশি উৎসাহ বোধ করে, কারণ কিতা? তাইলে ই কোরআনে তারারে কি শিক্ষা দেয়? আর কোরআনর চর্চা বাড়িতে বাড়িতে বর্তমান শুধু আমেরিকা নায়, অস্ট্রেলিয়া, আমেরিকা সহ পৃথিবীর বিভিন্ন দেশো ইসলামের প্রচার আগের তুলনায় কয়েক গুণ বৃদ্ধি পাইলিছে, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। যাই হোক, তো কোরআনি লাইফস্টাইল ছাড়া শান্তি পৃথিবীত আইছেও না, বর্তমানেও নাই, কোনোদিন অইতোও নায়। আমরা আমরার জীবনর মাসাইলগুলা কোরআন শরীফ থাকি সমাধান করা উচিত। কোরআনে করিমো 20 জাগাতে ইয়া আইয়ুহান নাস, হে পৃথিবীর মানুষ জাত ডাকি আল্লায় মানবীয় পথগুলারে বাতাইয়া দিছইন, এই মানব সমাজ কিভাবে সুন্দর অয়। আরো পাঁচ জাগাতে ইয়া বনি আদম, হে আদম সন্তান। এই 25 জাগাতে মানুষ জাতরে আল্লায় সম্বোধন করিয়া ডাকছইন। আর মুসলমানরও যেহেতু এবাদত বন্দেগীর মাসলাও কোরআন শরীফে শিখায়, এর লাগি কোরআনে করিমো আট নয়, 89 জাগাতে আল্লায় ইয়া আইয়ুহাল্লাযিনা আমানু বলিয়া সম্বোধন করছইন। এর বাইরে ইয়া আহলাল কিতাব, খ্রিস্টান অকলরে ডাকা অইছে, ইহুদ অকলরে ডাকা অইছে। তো যাই হোক, এই কোরআনে করিম আমরার সৌভাগ্য যে এই কিতাব আমরা তিলাওয়াত করতাম পারি। আর আগর নবী অকলর উম্মতেও নামাজ পড়তা, কিন্তু তারার নমাজো তিলাওয়াত আছলো না, এর লাগি তারা তারার কিতাবর হাফিজ থাকতা না। কেবলমাত্র যে নবীর উপরে যে কিতাব অবতীর্ণ অইতো, সেই নবীউ সেই কিতাবর হাফিজ থাকতা। আর আমরার এই উম্মতর বৈশিষ্ট্য যে লক্ষ লক্ষ হুফফাজে কেরাম বিদ্যমান আছইন, যারা কোরআনে করিম অবিকল কণ্ঠস্থ শুনাইতা পারইন। কইন না আলহামদুলিল্লাহ। আর অউ কোরআন বদলাইবার স্বপ্ন কিছু মানষে দেখতরা আজকে আইয়া 21শ শতাব্দীত। সাহস দেখউক্কা। কোরআনে করিম যুগ যুগ ধরিয়া প্রমাণিত অইগেছে যে ইটা কোনো মানুষের তৈরি কিতাব নায়। মুসলমানর তো বিশ্বাসউ, কিন্তু সায়েন্টিফিক ওয়েতে, দুনিয়ার সাধারণ সাহিত্যিক ওয়েতেও প্রমাণিত বারবার অইছে যে ইটা মানুষের তৈরি কোনো গ্রন্থ নায়। কোরআনে করিমর ভিতরে খুদ নবীরে আল্লায় কোনো এখতিয়ার দিছইন না যে হেরফের করতা এক শব্দ। আল্লায় কোরআনে করিমর মধ্যে ফরমাইন, "ওয়ালাউ তাকাওয়ালা আলাইনা বা'দাল আকাওয়িলি লাআখাযনা মিনহু বিল ইয়ামিন, সুম্মা লাকাতা'না মিনহুল ওয়াতিন।" আল্লায় ফরমাইন, আমি যে নবীর উপরে কোরআন নাজিল করছি, সেই নবীয়ে যদি কোনো কথা নিজর থাকি বানাইয়া এই কোরআনে করিমো প্রবেশ করইন, তে আমি ডাইন হাতে সেটারে ধরমু, আর আমি তান শাহরগ কাটি দিমু। ইটা ধমকিমূলক কথা উম্মতরে সম্বোধন করিয়াউ আইছে আসলে, যে দুনিয়ায় বুঝতো এই কোরআনে করিম কোনো মানুষের সংমিশ্রণ ইকানো নাই। এর লাগি নবীজিও কোরআন লেখতে সময় জানাইয়া দিলাইছলা, "আমহিদু কিতাবাল্লাহি ওয়া আখলিসুহু।" আমার কোনো হাদিস তুমিতাইন কোরআনর সঙ্গে লেখবায় না, বরং আল্লাহর কালামরে সাফভাবে, খালিসভাবে, পিওরলি লেখো, ইকানো কোনো আমার শব্দ হাদিস ফুরাইও না। এর লাগি এক যুগ পর্যন্ত সাহাবায়ে কেরামে হাদিস লেখতা না সাধারণত, আড়ালে আবডালে অইন্য জাগাত লেখিয়া রাখতা, কোরআন লেখতে সময় হাদিস লেখতা না, যে অবিকল কোরআন থাকতো। কাজেই দুনিয়ায় যদি কেউ বুঝ পায় যে কোনো আয়াত তার বিপক্ষে গেছে, তে তারে সংশোধন করা দরকার, কোরআন বদলানির প্রশ্নও আয় না। আমি এর এক উদাহরণ দিলে বুঝবা, দেশর কোনো আদালতে যদি কোনো রায় দেয় আর আপনার এই রায়ের বিপক্ষে আপিল করা থাকে, তে আপনে হাইকোর্টো যাইবা। হাইকোর্টর রায়রে যদি আপিল করবার অয়, তাইলে সুপ্রিম কোর্টো যাইবা। সুপ্রিম কোর্টরও তার এলাকা আছে, আপিল এলাকা। এই জাগার আপিলর পরেও যদি কুনু রায় আয়, তাইলে এই রায়র আর কুনু আপিল চলে না, ইটাও আপনার মানা লাগবো। আর যদি এই রায়র বিরুদ্ধে আপনে মাতইন, তাইলে আপনার জেল অইবো, কারণ সুপ্রিম কোর্টর পরে কুনু কোর্ট নাই। ইটা তো দুনিয়ার হাকিম অকলর কোর্ট, আর আল্লাহ রব্বুল আলামিন অইলা আহকামুল হাকিমিন, হাকিম অকলর হাকিম। দুনিয়ার কুনু আদালতো কুনু বিচারকে যদি কুনু ভুল করইন, পক্ষপাতিত্ব করইন, কুনু অন্যায় রায় দেইন, তে এই বিচারকর বিচারও অইবো কিয়ামতর দিন, আল্লায় করবা। তো দুনিয়ার সুপ্রিম কোর্টর উপরে যদি কুনু কোর্ট থাকে না, আর সুপ্রিম কোর্টর রায়র বিপক্ষে আপিল করবার কেউরর অনুমতি থাকে না, তে আল্লার কোর্ট থাকি যে আয়াত আইছে, যে হুকুম আইছে, সেইটার উপরে হস্তক্ষেপ করবার শব্দ কেউ উচ্চারণ করলেও মুসলমানে দাবি করবার তার কুনু অধিকার আর নাই। কারণ ইটা আহকামুল হাকিমিনর কালাম। তো যাই হোক, আমরা এই কোরআনে করিমর দিকে যদি লক্ষ্য করি, তাইলে আমরা দেখতাম পারি যে আমরার অতীত, বর্তমান এবং ভবিষ্যৎ সব সময়ের, সব অবস্থার সময় মুসলমানের করণীয় কি, কোন পরিস্থিতিত মুসলমানের করণীয় কি, আল্লায় কোরআনে করিমর ভিতর দিয়া জানাইয়া দিলাইছইন। এমনকি ইয়াদ রাখবা আরো এক জিনিস, কিছু গুনা আছে, এগুন দুনিয়ার যেউ করউক, এই জাতীয় গুনা জমিনো আম অইগেলে দুনিয়া ধ্বংস অয়। আর কিছু গুনা আছে এমন যে মুসলমানে করলে মুসলমানর উপরে আযাব আয়। ইয়াদ রাখইন জানি, নমাজ যদি এক ব্যক্তিয়ে ছাড়ে, তে হে দুজখো যাইবো। যেমন নবীজিয়ে ফরমাইতরা, "খামসু সালাওয়াতিন ইফতারাদাহুন্নাল্লাহ, মান সাল্লাহুন্না লিওয়াক্তিহিন্না ওয়া আতাম্মা রুকুআহুন্না ওয়া খুশুআহুন্না, ফাকানা আলাল্লাহি আহদুন আন ইয়াগফিরা লাহু ওয়া ইউদখিলাহুল জান্নাহ, ওয়া মান লাম ইয়াফআল যালিকা ফালাইসা আলাল্লাহি আহদুন, ইন শাআ আযাযাবাহু ওয়া ইন শাআ গাফারা লাহ।" পাঁচ ওয়াক্তর নমাজ আল্লায় ফরজ করছইন। যে মানষে এই নমাজরে ওয়াক্ত মোতাবিক, আউয়াল ওয়াক্ত মহিলারা আর পুরুষে জমাতর সাথে মুস্তাহাব ওয়াক্ত আদায় করবো, আর এই নমাজর খুশু খুজু মানা একাগ্রতা রক্ষা করিয়া নিয়ম মাফিক আদায় করবো, আল্লার পক্ষ থাকি এক প্রতিশ্রুতি আছে যে এই বন্দারে আল্লায় মাফ দিবা আর তারে বেহেশত দিবা। আর যদি কুনু মানষে এই নমাজর ত্রুটি করে, ওয়াক্ত ঠিক মতো রাখে না, নমাজরে সিধা সুন্দর করি পড়ে না, সহি সঠিক পদ্ধতিতে আদায় করে না, তে আল্লার পক্ষ থাকি কুনু ওয়াদা এবং প্রতিশ্রুতি নাই। এই মানষরে জাহান্নামও দিতা পারইন আর আল্লায় চাইলে মাফও দিতা পারইন। কওয়া উদ্দেশ্য আমার যে যদি কুনু মানষে নমাজ ছাড়ে, তে এককভাবে সে ক্ষতিগ্রস্ত অইবো। কুনু মানষে যদি নমাজ ত্যাগ করে, তে হে ক্ষতিগ্রস্ত অইবো। কিন্তু এক ব্যক্তির নমাজ ছাড়ায় সামাজিক বিপদ আইতো নায়। হ্যাঁ, কিছু গুনা এমন আছে যে এই গুনায় সামাজিক বিপদ আইবো, জাগতিক বিপদ আইবো, বিশ্বজনীন বিপদ আইয়া যিবো। তো গুনা, গুনায় কবিরা, কিন্তু কিছু গুনায় কবিরার ইম্প্যাক্ট বা প্রভাব সর্বত্র পড়ি যায় গিয়া। এবং এই ক্ষেত্রে লক্ষণীয় বিষয় অইলো, আগে কইছি যে মুসলমানর আমল আল্লার গেছে প্রধান গুরুত্বপূর্ণ। অমুসলমানে কে কিতা করের, ইতা এত গুরুত্ব দিয়া আল্লায় দেখইন না। অউ কারণেউ যে সে যখন ইমান আনছে না, তখন সবচেয়ে বড় গুনা তো হে করিয়া বই রইছে, তারে তো অউ আযাবে জাহান্নামো লইয়া যাইবো গিয়া। আর মুসলমানে সব গুনা করলেও ইমান যেহেতু তার আছে, তার এই ইমানে তারে এক সময় জন্নতো নিবো। সুতরাং তারে যত বেশি গুনা করবো, তত বেশি দিন দুজখো জ্বলবো। তো এই হিসাবে মুসলমানর আমলটাও আল্লার কাছে গুরুত্বপূর্ণ। এরলাগি কুনু অমুসলমান মেয়েরা যদি পর্দাহীনতা করে, ইখানে আল্লার গজব আইতো নায় সাধারণত। হ্যাঁ, কিছু গুনার কাম আছে, সমাজো বেশি ছড়িয়া পড়লে গজব আইবো, ইটাও নবীজি হাদিসো বাতাইছইন। যেমন এই হাদিস থুড়া লম্বা, আমি পড়িলাই, সময়র লগে মিল আছে, আপনারা খেয়াল করউক্কা। লম্বা হাদিস আমি ব্যাখ্যা করতাম না, সংক্ষেপে কইমু। আল্লার নবীয়ে ফরমাইতরা, "ইজা ফাআলাত উম্মতি 15 খাসলাতান হাল্লা বিহাল বালা।" আমার উম্মতে যে সময় এই 15টা কর্ম আরম্ভ করবো, তখন আসমানি বলার মুসিবত আর গজবর দরজা খুলিয়া যাইবো। আসমানি গজব একটার পরে একটা জমিনো আইতে থাকবো। এই উম্মত কেবলমাত্র মুসলমান নায়, ইনো মুসলমান হিন্দু যেই মিলউক, দুনিয়ার মানষর মধ্যে এই গুনাগুলা যেদিন আম অইযিবো, হাল্লা বিহাল বালা, এই উম্মতর লাগি বলা মুসিবতর দরজা খুলবো। আর এই বলা আটকাইবার কেউ থাকতো নায়। বলা কখনো ভূমিকম্প অইয়া আইবো, কখনো ঝড় বৃষ্টির সুরতে আইবো, কখনো ব্যাধি রোগের আইবো, কখনো এইডস, গনেরিয়া, সিফিলিসর নামে আইবো, কখনো কোভিড-19র নামে আইবো। নাম বদলিবো, গজবও অইবো, সুরত বদলি বদলি আইবো। এই কর্মগুলা হুনিলাইন সংক্ষেপে। আল্লার নবীয়ে ফরমাইন, সাহাবীয়ে জিকাইতরা, "قالوا وما هي يا رسول الله؟" ও আল্লার নবী, এই 15টা কাম কিতা কিতা কইয়া দেউক্কা। আল্লার নবীয়ে ফরমাইলা, "إذا كان المغنم دولا والأمانة مغنما والزكاة مغرما।" যে সময় দুনিয়ার মানষে মালে গানিমতরে দৌলত মনে করবো, সার্বজনীন সম্পত্তি, সবর অধিকার আছে, আমারও আছে, কিন্তু সেইটাত আমি একা হস্তক্ষেপ করা, আমি ব্যক্তিগত আমার ব্যবহারো লইয়া আওয়া, একলা ইটারে গ্রাস করা সুযোগ পাইয়া, মালে গনিমত মানে যুদ্ধর মাল, যেটা পরিত্যক্ত পাওয়া গেল, মুসলমান সেনাবাহিনীর হস্তগত অইলো, এই মালর প্রত্যেকর অধিকার আছে। কিন্তু সেই মাল যদি ব্যক্তিগত একজনে গ্রাস করিয়া নেয় গিয়া, তার ব্যবহারো নেয় গিয়া, এক কথায় হে উপভোগ করিলায়, সবর হক, একা পাইছে, সে ভোগ করে, তে এটা মহা অপরাধ, যে অপরাধে আল্লার গজব টানিয়া আনবো। শুধু গুনা ইখান নায়, মালে গনিমত চুরি করলে ইটার শাস্তি অইলো দুজখো যাইবো, ই শাস্তি তো হে ভোগ করবো। কিন্তু এই কাম পৃথিবীতে ছড়িয়ে পড়ার পরে কেবলমাত্র সে একা দুজখো যাইবো ইলা নায়, লগে আসমানি বলা মুসিবতর দরজাও খুলবো, মনো রাখইন যেন। অউ কামগুলা অগুলাই। والأمانة مغنما, নবীজিয়ে ফরমাইন, আমানত মানষে গনিমত মনে করবো। আমানত অইলো সুরক্ষিত রাখার বস্তু, যেটার হেফাজত করা আপনার কর্তব্য, দিয়ানতদারি, আপনার দিনদারি। সেই বস্তুরে আপনে বক্কা মনে করিয়া খালি উপভোগ কররা, খাইরা, গ্রাস কররা, আত্মসাৎ কররা, ইটা মহা অপরাধ। والزكاة مغرما, জাকাতরে মানষে ট্যাক্স আর ভারি বুঝা মনে করবো। জাকাত তো আল্লার অলা হুকুম, যেটা নমাজের জাকাতে কুনু বেশকম নাই। একজনে জাকাত মানে আর নমাজ মানে না, সেও মুসলমান নায়। একজনে নামাজ মানে, জাকাত মানে না, এও মুসলমান নায়। জাকাত আর নমাজর মাঝখানো কেউ পার্থক্য করে যদি ফরজর দিক দিয়া, মানার দিক দিয়া, তাইলে তার ইসলাম নাই। অউ আল্লার নবীয়ে ফরমাইলা, যারা জাকাতরে বুঝ মনে করে, ইটা মহা অপরাধ। এরবাদে আল্লার হাবিবে ফরমাইন, "وأطاع الرجل زوجته وعق أمه وبر صديقه وجفا أباه।" মানষে স্ত্রীলোকরে প্রাধান্য দিয়া দুনিয়াত চলবো। দেখইন, স্ত্রীর প্রতি ভালোবাসা, মহব্বত করা, ইটা ইমানর কর্তব্য, ইমানি দায়িত্ব। কিন্তু স্ত্রীর নেতৃত্বতে মানিয়া নেওয়া গিয়া, সমাজটা স্ত্রীদের প্রভাব দ্বারা প্রভাবিত হওয়া, ইটা ভালো লক্ষণ নায়, ইটা পৃথিবী ধ্বংসের লক্ষণ। বেশ ব্যাখ্যা আমি করাত যাইতাম নায়। আল্লার নবীয়ে ফরমাইন, "وعق أمه وبر صديقه وجفا أباه।" তার মায়ের সাথে নাফরমানি করবো, মার অবাধ্য সন্তান অইবো, বাপর লগে নাফরমানি করবো, বন্ধুর লগে মহব্বত করবো, বন্ধুরে ঈদ আইলেও শুভেচ্ছা বার্তা, ভালো জিনিস পাইলেও শেয়ার চলে, জন্মদিন আইলেও কুনু আসল আর শরীয়তর লক্ষ্য না রাখিয়া জন্মদিন লইয়া ব্যস্ত অই যাওয়া, বন্ধুর নামে পার্টি করা, বন্ধুর নামে অনেক কিছু করা, কিন্তু অসুস্থ বাবার ঔষধ আনতে ভাইয়ে ভাইয়ে ভাগাভাগির চিন্তা করা। বড় ভাইয়ে দেয় না কেনে, আমি দিতাম কি? ছোট ভাইয়ে দের না, আমি দিতাম কি? মেজো ভাইয়ে দের না, আমি দিতাম কি? অলা বন্ধুর বিয়ার উপহার দিবার লাগি প্রতিযোগিতা শুরু অয়, বাবার সেবা শুশ্রূষা করবার লাগি বড় বাধা বিপত্তি দেখা দেয়। এই বন্ধুর প্রতি ইটা মহব্বত নয়, বরং বন্ধুর প্রতি মহব্বত আর বাবার প্রতি অনীহা দেখাইলে আল্লার আসমানে গজব বরদাস্ত করে না, গজব জমিনর দিকে খুলিয়া দেয়, ঠেলিয়া দেয়, ধীরে ধীরে আসমানি গজব দুনিয়াতে আইতে শুরু করে। এবং সেই গজব একজন দুইজনরে ধ্বংস করতো নায়, এলাকা এলাকা নিবো, দেশ দেশ নিবো, কখনো সুনামি, কখনো এইডস, কখনো কোভিড-19। 99, 2000 ইংরেজিতে সুনামি আইছিল, পৃথিবীর তিন চাইরটা দেশো ছড়িয়া পড়লো, লক্ষ লক্ষ মানুষ কয়েক ঘন্টায় মারা গেছে। মানষে গাড়ি পাইছে গাছর উপরে। কোরআন শরীফে কইয়া রাখছে আগে, যারা নাফরমানি কররায়, গান বাজনা, মদ সুদ, বয়ফ্রেন্ড গার্লফ্রেন্ড, পার্কো গিয়া আড্ডা আর আঞ্জা-আঞ্জি অনুনয় আলিঙ্গন করা, ইয়াদ রাখো, আল্লার কুদরতর চউখ থাকি ইগুলা আড়াল নায়। আল্লায় ফরমাইতরা এর লাগি, "أفأمن أهل القرى أن يأتيهم بأسنا بياتا وهم نائمون؟ أوأمن أهل القرى أن يأتيهم بأسنا ضحى وهم يلعبون؟" এই প্রসঙ্গে আল্লায় এক জাগাত ফরমাইতরা কোরআন শরীফো, যে ওই জনপদের মানুষেরা কি নিশ্চিন্ত হয়ে গেল? তারা কি জানে না হঠাৎ অজান্তে রাতের বেলা আমার আযাব এসে তাদেরকে গ্রাস করে ফেলবে, তারা ঘুমন্ত অবস্থায় ধ্বংসস্তূপে পরিণত হয়ে যাবে? তারা কি মামুন আর নিরাপদ হয়ে গেল আমার আযাব থেকে? এটা কি ভয় করে না যে দিন দুপুরে কোন দিন আমার আযাব আসিয়া তাদেরকে গ্রাস করে ফেলবে, খেলাধুলায় মত্ত অবস্থায় তারা ধ্বংসপ্রাপ্ত হয়ে যাবে? এটা কি তারা জানে না? এই আয়াতর এক্স্যাক্ট প্রতিফলন ঘটেছিল ওই সুনামির ভূমিকম্পের সময়। জল ভূমিকম্প ছিল এটা। খেলাধুলায়, আড্ডাত, মৌজো ব্যস্ত আছলো এরা। খেলাধুলাত কিতাবা, খেলাধুলাত, আড্ডাত, মৌজো ব্যস্ত আছলো তারা। খেলাত থাকছে, ছেলে বাইরে গেছে, মারে ডাক দিছে, "মা, সমুদ্র বাড়ির দিকে আসতেছে।" মায়ে বারইয়া দেখে ছেলে নাই, থুড়া পরে আরেক সন্তানে দেখে মাও নাই, শেষ, নিমিষের মধ্যে সব শেষ। তো সেই কথা আল্লায় ফরমাইতরা, যে সময় বাবার খেদমতের প্রতি অনীহা, বন্ধুত্ব রক্ষার লাগি বড় উৎসাহ, মায়ের নাফরমানি চলবো, অথচ প্রেমিকা আর স্ত্রীর কথায় সমাজ, মানুষে তার জীবন চালাইব। এই কর্মগুলা এত অপরাধ, শুধু একজন গুনাগার অইব, একজন দুজখো যাইব, ইলা নায়, গজব আম তৌরে নাজিল অইতে থাকবো। এরপরে আল্লাহর হাবিবে ফরমাইন, "وأكرم الرجل مخافة شره وكان زعيم القوم أرذلهم." وأكرم الرجل مخافة شره, মানুষের অনিষ্টের ভয়ে তার সমাজো সম্মান বাড়িব। যে ইগু লম্পট, ইটা খুনি, ইগু দুষ্ট, এরে সম্মান দেও না যদি, তে অনিষ্ট করব, ক্ষতি করব, অউ দুনিয়ার মানষে তারে ইজ্জত দিব, অথচ গুণী, জ্ঞানী, বুজুর্গ ব্যক্তিদের কুনু ইজ্জত থাকতো নায়। ইয়াদ রাখইন জানি ভাই অকল, ভালো মানুষের ইজ্জত জমিনো কমা, ইটা কিয়ামতের লক্ষণ। মন্দ মানুষের ইজ্জত সমাজো বাড়িয়া যাওয়া কিয়ামতের আলামত। আর কিয়ামতের নায়, আল্লাহর গজব পৃথিবীতে আগমনের পূর্ব সংকেত। আল্লাহর নবীর কথা যদি মানিয়া থাকইন, তাইলে সেই কথা। নবীজি ফরমাইতরা এর বাদে, "وأكرم الرجل مخافة شره وكان زعيم القوم أرذلهم." আরো স্পষ্ট ভাষায় নবীজি ফরমাইতরা, জাতির লিডার অইব সবচেয়ে নিকৃষ্ট মানুষ। ধনবল দেখিয়া, জনবল দেখিয়া, দুষ্টামি দেখিয়া মানষে নেতা নির্বাচন করব, যোগ্যতা আর তার ব্যক্তিত্ব আর আদালত আর ইনসাফর দিকে লক্ষ্য রাখতো নায়। আল্লাহর হাবিবর হাদিস। আইজ সমাজ এবং দেশর বায় একবার চাইয়া দেখউক্কা, ভালো মানুষ পিছনের সারিতে আছে, ভালো মানষে প্রথম সারিতে সুযোগ খুব লিমিটেড পার, ইটা ভালো লক্ষণ নয়। এর বাদে নবীজি ফরমাইন, এই হাদিসর সম্পর্ক আমলের সাথেও আছে, সামাজিকতার লগেও আছে। ফরমাইতরা, "وارتفعت الأصوات في المساجد", মসজিদ সমূহের ভিতরে মানষে দুনিয়াদারি কথাবার্তা উচ্চ স্বরে আরম্ভ করব, মসজিদর দাম থাকতো নায়, মসজিদর সম্মান থাকতো নায়। মসজিদো ঢুকিয়া নিজর দর্প আর দম্ভ আর টেকার ভয়ে, টেকার বলে জুরে জুরে কথা কইব, "আমি ধনী, আমি মসজিদ বানাইছি, আমি বারান্দা দিছি, আমি উঠান প্লাস্টার করছি, আমি মসজিদো ঢুকিয়া বড় কথা কইতে অসুবিধা কি? ইমাম সাব মাতিও না, মুতওয়াল্লি মাতিও না, মুয়াজ্জিন কে আবার, আমার কথায় কথা।" এই জাতীয় দর্প আর দম্ভ ভরে হউক, আর গাফলতর সাথে হউক, মসজিদো উচ্চ স্বরে কথা কওয়া আল্লাহর গজব পৃথিবীতে টানিয়া আনবার লক্ষণ। আবার আকুয়া, এর বাদে আল্লাহর নবীয়ে ফরমাইন, "واتخذت القينات والمعازف." দুনিয়াত গান, বাদ্যযন্ত্র আর গায়িকা অকল নিয়া মানুষে আম চর্চা করব। আজকে দেখবা, ইউটিউব খুলইন যদি, মোবাইলো আত দিলেও সর্বত্র শুধু ডান্স আর গান, আর শুধু মেয়েদের দ্বারা এগুলা বেশি, তাও নগ্ন নাচ, উলঙ্গ নাচ, আর শুধু গানের প্রচার। মোবাইলো রিংটোন দেখবা গান, ডায়াল টোনও গান, আবার ডায়াল টোন না রিংটোন কিতা গান বানাইবার লাগি আবার তার প্রচারও চলের, তবলিগ চলের। আপনারে বারবার কর গান বানাও, মোবাইলো গান, গাড়িয়ে হরন তৈরি করে গানের মতো সাউন্ড, টা টা হরন মানষে বুঝতো, একটু গানর মতো সাউন্ড। সর্বত্র শুধু গান আর গান, আর নায়িকাদের আলোচনা। ঔষধর ডিবিত নায়িকার ফটো, বিস্কুটর প্যাকেটো নায়িকার ফটো, ক্রিমর প্যাকেটো নায়িকার ফটো, কাপড় কিনলে তো আর নায়িকা আছেউ। এই জিনিস বাড়িব, ইটা ভালো লক্ষণ নায়, ইটা সুনামির লক্ষণ, কোভিড-19-র লক্ষণ। কোভিড-19 গেছে, কোভিড-20ও আইতো পারে, কোভিড-21ও আইতো পারে, কোভিড-23ও আইব, কোভিড-100ও আইতো পারে, যেগে ধ্বংস করতো। আল্লায় দেখাইয়া দিছইন হালকা এক ঝাঁকা দিয়া, ঝাঁকুনি দিয়া। বলে, দুনিয়ার সবচেয়ে শক্তিশালী রাষ্ট্র আমেরিকা আর টেকনোলজিক্যাল উন্নত দেশ ইটালি সবচেয়ে অসহায়ত্ব প্রকাশ করিয়া, স্বীকার করিয়া ছাড়ছে। আল্লাহর গজবর মোকাবেলা করবার কুনু সাধ্য আমরার নাই, আছে একমাত্র তওবা করা, আমল শুধরানি। আমি আয়াত পড়ছি, সময় পাইলে আলোচনা করমু, গুঞ্জাইশ থাকলে আল্লায় দিলে। তো আল্লাহর নবীয়ে ফরমাইতরা, গান, বাদ্যযন্ত্র, গায়িকা, নায়িকা, অভিনেতা, অভিনেত্রীর আলোচনা আম অইবো, ওটা অইযিবো মাইলস্টোন, মানুষর আইডল বনবো। আইজ দেখইন না, আমাদের মা ও বোনের একাংশ, যারা ভদ্র পরিবারর আমাদের মায়েরা বোনেরা, তাদের প্রতি আমাদের হাজারো শ্রদ্ধা, কিন্তু একাংশ মায়েরা বোনেরা আছে, সিনেমা জগতের কুনু নায়িকার কায়দায় চুল কাটে, নায়িকার লেবাসর মতো লেবাস গায়ে দেয়, নায়িকার ডিজাইনে চুল কাটা, নায়িকার ডিজাইনে গায়ে কাপড় দেওয়া, নায়িকার ডিজাইনে হাঁটা আর কথাবার্তা করা, সেইটাও যেন আইজ আমাদের আইডল বনি গেছে, আদর্শ। আর পুরুষ ভাইদেরও OLA, mobile of করলেও কুনু মহিলার ফটো, অন করতেও আবার কুনু মহিলার ফটো। ইটা আপনার মোবাইল নায়, আপনার আত, আপনার মোবাইল, আপনার দেমাগ, আপনার রগ, আপনার রেশা, শিরা উপশিরা, আপনার বদনের প্রতিটা লোম কূপ সর্বত্র দেখনেওয়ালা এক জাত আছইন, সেই জাতর নাম আল্লাহ। কইন সুবহানাল্লাহ। لا يخفى عليه شيء في الأرض ولا في السماء। আপনার মোবাইল অন অইতে কার ফটো দেখার, অফ অইতে কার ফটো দেখার, সেই জাতে সব দেখইন। যার ঘুম নাই, নিদ্রা নাই, তন্দ্রাভাব নাই, لا تأخذه سنة ولا نوم। যে দুনিয়ার যে কুনু চউখরে আড়াল করা যায়, সেই কুদরতর চউখরে আড়াল করার উপায় নাই। এর বাদে আল্লাহর নবীয়ে ফরমাইন, وشربت الخمور ولبس الحرير। আর মানুষে রেশমি পোশাক পরিধান করব, আর মদ পান দুনিয়াতে কমন হয়ে যাবে, নিশা খাওয়া আম অইবো। ডেন্ড্রাইট খাও, কফ সিরাপ খাও, শরাব খাও, ফরেন লিকার কইয়া খাও, যেভাবেই খাও, ট্যাবলেট খাও, নিশার ইঞ্জেকশন মারুক, যে কুনুভাবে হোক, নিশা দ্রব্য মানুষে গ্রহণ করবো আমতৌরে। এটা বিভিন্ন কারণে হয়, এই কারণগুলাও ইসলাম বিরোধী। তো এক বিরোধিতা, এক গুনায় আরেক গুনা টানে, এক সওয়াবে আরেক সওয়াব টানে। যাই হোক, নবীজি এর বাদে ফরমাইতরা, "وألعن آخر هذه الأمة أولها।" শেষ যুগে আইয়া আগের যুগের উলামা, ফুকাহা, সুলাহা, এরার বিরুদ্ধে কমেন্ট করা অইবো। আগর এরা বুঝছইন না। আমি দেখলাম একদিন পত্রিকাত এক ভাইয়ে লেখছে যে যত ফেকার কিতাব আমরার আছে, ফতহুল কাদির আল্লামা কামালউদ্দিন ইবনুল হুমাম রহমতুল্লাহ আলাইহির লেখা, রদ্দুল মুহতার আল্লামা ইবনে আবিদিন শামীর লেখা 12 খণ্ডে, ফতাওয়া আলমগীরি ছয় খণ্ডে, আল বাহরুর রায়েক নয় খণ্ডে, এইভাবে বিভিন্ন আল মবসুত আল্লামা শামসুদ্দিন সরখসি রহমতুল্লাহ আলাইহির লিখিত 31 খণ্ডে, এইভাবে বিশাল ভলিউমর ফেকা শাস্ত্রের কিতাব, যেগুলা উম্মতের দিন অনুযায়ী চলবার লাগি, প্রায়োগিক জীবনে শরীয়ত আমল করবার বিধান তন্ন তন্ন করিয়া লিপিবদ্ধ করিয়া রাখিয়া গেছইন কোরআন আর হাদিসর দৃষ্টিতে। যেখানো কোরআন হাদিস থাকি স্পষ্ট বয়ান নাই, ইশারা ইঙ্গিত আছে, সেই জাগা থাকি ইজতেহাদ করিয়া আইম্মায়ে কেরামের মাসলাগুলারে ফেকার মধ্যে লিপিবদ্ধ করিয়া গেছইন। সেই ফুকাহার বিরুদ্ধে লেখতে লেখতে এক ভদ্রলোকে লেখের যে এই কিতাবগুলা ব্যবসায়িক স্বার্থে পৃথিবীতে প্রিন্ট অর, আসলে এগুলার কুনু ভালো উদ্দেশ্য না, এগুলা না অইলেও বুলে দুনিয়া চলে। পড়ইন একবার নাউজুবিল্লাহ। ব্যবসা কে করের? যে কামালউদ্দিন ইবনুল হুমামে এই কিতাব লেখিয়া গেছইন ফতহুল কদির, সেই কামালউদ্দিন ইবনুল হুমামর খানদানর কেউ ইখান বিক্রি করের নি? আল্লামা শামীর বাড়ি ইরাক, শাম, সিরিয়াত, আর অউ দেশো ইখান ছাপের, তাইন ব্যবসা কররা নি? ইতা ব্যবসার খাতিরে ইতা কিতাব নি? তে তুমি পত্রিকাত লেখছো কার স্বার্থে? কুন ব্যবসার স্বার্থে? আর বাংলা হিন্দি বই কয়খান জমাইয়া খালি বুখারী শরীফ, মুসলিম শরীফ, আল মুজামুল কবির, আল মুজামুস সগীর, আল মুজামুল ওয়াসিত, মুসনাদে আহমদ ইবনে হাম্বল, আর লম্বা লম্বা নাম, জামে তিবরানি, কি হাদিসর কিতাবর নাম, অথচ ইখান তান গাঁও, তান দেশও নাই। বাংলা বইত নাম দেখি দেখি অতার নাম দিয়া আর তেরাবির নমাজ আট রাকাত লেখতরা, আরেকবার কইতরা শবে বরাত বিলকুল নাই, ইতা বেদাত। অউ যেতা জানে কয়, আর নাম কিতা তাইন সহি হাদিস পড়ইন। পরনো প্যান্ট, গায়ে শার্ট, কুনু সময় চেহারাত দাড়ি আছে, কুনু সময় আবার নাই। আর যদি ঘরো গিয়া দেখো আরবি কুনু কিতাব আছে নাই, শুধু বাংলা বই। কিতারে ভাই বুখারী শরীফ? বুলে অউ নু, বুলে ইখান বাংলা, বুলে বাংলা বুখারী অইলে অয় না নি? চিন্তা করইন, এখন বুখারী যদি বাংলাতে অই যায়, তে আর ই আরবি মাদ্রাসা আর ই আরবি ভাষা ইতা আর বাদ দিলাও না, তো বাংলায় হকলতা চলবো। কিতা কইন আপনারা, একবার জবাব দেইন চাই, চলবো নি অলা? বাংলায় নমাজ পড়লে অইবো নি? যারা কয় বাংলা খুতবা করো, এরা তো কুনদিন ফিরিয়া আরবি বাংলা নমাজ পড়ো তো কইতে তাজ্জুব নায়। তারা দলিল দেয় কিতা যে খুতবা ইখান লেকচার, তে দোয়া ইগিও তো প্রার্থনা। ও ভাই, খুতবা যুদি লেকচার অয়, তে দোয়া মানেও তো প্রার্থনা। জি? তে তো কুনদিন কইবো বাংলায় দোয়া করো। তো গতিকে আকল সবখানো দিয়া আগর ফুকাহা, উলামা, সুলাহার ইজতেহাদরে সমালোচনা করা, ইটা কিয়ামতর লক্ষণ, গজবর লক্ষণ, আজাবর লক্ষণ। ই সম্বন্ধে আলোচনার এখন আমার অবকাশ নাই বেশি, যে খুতবা বাংলা, খুতবা প্রকৃতপক্ষে মকরুহ তাহরিমি অইলো অনা আরবি ভাষায় দেওয়া। কারণ অইছে সাহাবায়ে কেরামর সময়ও আরব কান্ট্রির বাইরে ইসলাম গেছে গিয়া। কুনু সাহাবী সেই জাগার লোকাল ল্যাঙ্গুয়েজে খুতবা দিছইন না, কারণ খুতবা ইটা কেবলমাত্র লেকচার না, ইটা জিকরুল্লাহ। আল্লায় কোরআনে করিমো ফরমাইতরা, "إذا نودي للصلاة من يوم الجمعة فاسعوا إلى ذكر الله।" জিকরুল্লাহ কওয়া অইগেছে। এখন আমি সুবহানাল্লাহ আরবিতে না কইয়া যুদি তার বাংলায় তার অনুবাদ করি যে আমি আল্লাহর পবিত্রতা বর্ণনা করিতেছি, পবিত্রতা বর্ণনা করিতেছি, পবিত্রতা বর্ণনা করিতেছি, আপনারা ইমানি আকল দি জবাবটা দেইন চাই, তসবির পুরা সওয়াব পাওয়া যাইবো নি? কেনে বাংলা কইলাম তো, বুলে জিকরুল্লাহ অনা আরবি ভাষায় অয় না, ইখান ঠিক তো? জি অয়, ইখান ঠিক তো? তো ঠিক তদ্রূপ খুতবা ইখান অনা আরবি অইলেও শরীয়তর মিজাজ আর জিকরুল্লাহ আদায় হয় না। বুলে, "তে আমরা কিতা করতাম?" প্রশ্ন অইতো পারে। বুলে, জবাব অইলো, আপনে আরবি হিকিতা। যুদি কইন, "কিলা হিকতাম?" বুলে, "কিলা? মিজোরাম গিয়া মিজো হিকইন কিলা? মেঘালয়ত গিয়া চাং চুং চিম চাম ইতা হিকইন কিলা? নাগাল্যান্ড গিয়া তারার ভাষা হিকইন কিলা?" অউ তো আমার ক্লাসমেট মৌলানা মোহাম্মদ হুসেন, ইতা তো আমার লাখান বাংলা আরবি জানরা, এখন কি জাত শানদার আরবি কইতা পারইন। বিদেশ গেছইন টেকা রুজির খাতিরে অনবরত আরবি হিকিলিছইন। তো আপনে নাগাল্যান্ড গিয়া টেকার খাতিরে নাগা, মিজোরাম গিয়া টেকার খাতিরে মিজু, খাসিয়া ভাষা যুদি হিকতা পারইন, তে দ্বীন ইসলাম আর কোরআন বুঝবার খাতিরে আরবিও দয়া করি হিকিলাউক্কা। তো খুতবাও বুঝবা, নমাজও বুঝবা, আরো বউততা বুঝবা। ঠিক আছে নি কথা ইখান? দ্বীন টানিয়া আনতা না দ্বীনর লগে নিজরে টানিয়া নিয়া মিলাইতা? দ্বীনর সাথে নিজরে মিলাইতা। নাগাল্যান্ড, মিজোরাম, অরুণাচল প্রদেশ, সৌদি আরব, কাতার, আমরার জেনারেল কোয়ালিফাইড ভাই অকল যাইন, আরবি শব্দও চিনে না, কিন্তু হিনো গিয়া যে জাত আরবি মাতে, মাফি মুশকিলা, সুফ সুফ, অতা কয় আইলে আমরারে। তারার লগে আমরা পারিও না। আরবি হিকিয়া আইছে, কেনে? টেকা রুজি করতো করি, ঠিক নি মা? আমি আরবি এক ড্রাইভাররে কইলাম, "কিতা আরবি মাতে বুঝিও না।" অউ কইলাম, "والله غيرتم هذه اللغة الشريفة، أنتم تغيرون هذه اللغة، ما نفهم شيئا من كلماتكم." কইলাম, "কিতা তুমরা আল্লার কসমে মন বদলানি দিছো, আরবি একটা মাত বুঝি না, ইতা কিতা করছো ইতা?" অউ বেটা কয়, "والله ما أنا بمغير، كلم شيخ." আমারে কয়, "না, আমরা বদলাইছি না, আল্লার কসম, আচ্ছা মাতউক্কা।" অউ দেখি এখন যেতা মাতে কিছু বুঝ পাইয়ার। এর আগে তার গাউয়া আরবি মাতছে, ইতা বুঝছিও না। আর কইলাম, "ইতা করছো কিতা রে বা, তুমরার এখান আরবি বুঝ পাই না।" অউ আমার অখান অনুরোধ করা হে, যে আরবি আমি বুঝি, অউ আরবি তাই লউক। তো আমরার ভাইয়াইন্তে গিয়া আরবি শিখিলাইন হিনো, আমরা 10 বছর পড়িয়াও তারার হিতা আরবি পারি না। আর তারা কিন্তু 2 বছরে সব আরবি হিকিলায়। কেনে? টেকা রোজগার করতো, হিনো বড় নোট পাওয়া যায়, হিনোর রিয়াল, হিনোর দিরহম, হিনোর দিনার বড়। তো বড় টেকা যখন পাওয়া যায়, তো আরবিও হিকো। তো আমার ভাই, খুতবা যখন বুঝার দরকার, তো আরবিও শিখো। এখন আপনার সরকার মহাশয়ে কইছইন না, আরবি উরবি ইতার হিকা লাগতো নায়, বরং আরবি হিকবার জাগা যেখান মাদ্রাসা, নাম অগু ডিলিট করো। কিতা অইছে বুলে, ই নামে গিয়া কারে কারে খালি কুন্টার, অ্যালার্জি করের। আচ্ছা যাও, ই নাম কাটিয়া যুদি একজনর অ্যালার্জি কমি যায়, তে কমি যাউক, ফিরিয়া অ্যালার্জি থাকি ভালা অইয়ালে ফিরিয়া নাম আইতেও পারে, অসম্ভব নায়। ঠিক নি ভাই? ঠিক নি ভাই? ঠিক নি ভাই? মুর্দা লাখান দিও এখন জানি, ঠিক নি? জিন্দার লাখান কউক্কা, কউক্কা আল্লাহু আকবার। তো মানষে বুঝবা দম আবো আছে। মানে মানষে আগলা তাই বুঝবা ইতা ইতার গেছে গিয়া। শুক্রবারে যে সময় ইউনিভার্সিটিত পরীক্ষা লওয়া অয়, প্রস্তাব দেওয়াইছি রে বো আমরা খতমে বুখারিত, যে 35% মুসলমান ই রাজ্যত আছইন, শুক্রবারে তুমরা পরীক্ষা লও, আমরার ক্ষতি অইবো। তখন গর্জিয়া উঠিলায় না, সেই জাগাত গর্জিয়া উঠছো না করি ধীরে ধীরে ইউনিভার্সিটির পরীক্ষা শুক্রবারে, সেবার পরীক্ষা শুক্রবারে, এর বাদে বন্ধ উঠাও শুক্রবারে, ধীরে ধীরে আইয়া মাদ্রাসা। তুমি বুঝবায় নি, তুমি নি চিন্তা রইযিবায়। আর আস্তে আস্তে আর দুনিয়ার পলিসি অখান, তুমার সার অগু পয়লা দিন ধরতো নায়, পয়লা বস্কিন মারবো, পরে চড় মারবো, এর বাদে লাত মারবো, এর বাদে সেদ মারবো। জুরে কইন ঠিক? অউ ঘুমো থাকইনতে ঘুমাইছইন আর হজাগ অইলে অইছে। তো যাই হোক ভাই অকল, আমরা আগেদি যাই। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, আগে কইছি যে আগর উম্মতর সমালোচনা অইবো। অউ নবীজিয়ে ফরমাইতরা, "فليرتقبوا عند ذلك ريحا حمراء خصفاء أو مسخاء كنظام بال قطع سلكه فتتابع." হাড় ছড়া ছিড়লে পরে একটার পর একটা জড়জড়াইয়া মাটিত যেভাবে পড়ে, এই জাতীয় আমল যেদিন পৃথিবীত কমন অইযিবো, আল্লার গজব, বলা, মুসিবত, ভূমিকম্প, তুফান, ঝড় বৃষ্টি, অগ্নিবৃষ্টি, পাথর বৃষ্টি একটার পর একটা আইতে থাকবো। আমি আপনারার খেদমতো উপস্থাপন করলাম যে এগুলি অইলো কমন আমল। এই কমন গুনা যেদিন দুনিয়াত আম অইযিবো, কমন মুসিবত আইবো। কথা বুঝছইন নি? একজনে যদি নমাজ ছাড়ে, তার বাড়িত গিয়া দাওয়াত দেইন, তারে আটকাইন, নাইলে হে দুজখো যাইবো। তার নমাজ ছাড়া আস্তা গাঁওর উপরে কোভিড আইতো নায়। সাধারণ কায়দা অখান। আম নমাজ ছাড়া শুরু অইলে আবার আম গজব আইবো। একজনে যদি গুনার কাজ করে, হে পীড়িত অইবো। কিন্তু এই জাতীয় গুনা যে সময় শুরু অইবো এবং ওটা বাড়ি যাইবো, তখন সার্বজনীন মুসিবত আইবো। কোরআন শরীফে কইয়া দিছে এইগুলো। নবীয়ে সেই হাদিসর ব্যাখ্যা ফরমাইছইন। এর লাগি সূরা বনি ইসরাইলর মধ্যে আল্লাহ সুবহানাহু ওয়া তাআলায় জানাইয়া দিছইন দুনিয়ার মানষরে, হুশো থাকো, যে সময় কোনো এলাকা আমি ধ্বংস করতাম চাই, সেই সময় ইনর আল্লাহ তাআলা ফরমাইতরা, "وإذا أردنا أن نهلك قرية أمرنا مترفيها ففسقوا فيها فحق عليها القول فدمرناها تدميرا।" যখন কোনো এলাকা আমি ধ্বংস করবার ফয়সালা করি, তখন এই জায়গার প্রথম সারির মানুষ যারা, এরারে দি নাফরমানি করবার অবকাশ দেই। أمرنا مترفيها ففسقوا فيها। এরার নেতৃস্থানীয় মানুষ গুনাত আগে লাগে, টেকার বল আছে তার, জনসমর্থন আছে, বাহুবল আছে, ওলা প্রথম সারির মানষে গুনা বাড়াইবো, তখন এই জায়গার লাগি আমার আযাব সাব্যস্ত অইযিবো। فدمرناها تدميرا, তখন আমি ধূলিসাৎ করি এই অঞ্চলটা ধ্বংসস্তূপে পরিণত করি। আমার দোস্ত অকল, পৃথিবীত ভ্রমণ করিয়া দেখিয়া আউক্কা, কওমে আদ, কওমে সামুদ, কওমে লূত, কওমে নূহ, বিভিন্ন এলাকাত সমূলে ধ্বংস অইছইন। সেই মাটি, সেই এলাকা আইজও আছে। আল্লার নবী কুনু সফরো গেলে এই জাতীয় এলাকাত আইলে সাহাবায়ে কেরামরে কইতা, "কান্দি কান্দি ইন থাকি অতিক্রম করো, এই জাগাত দেরি করিও না, না জানি আইজও গজবর কুনু আসর নি আই যায়।" তো কুনু এলাকা ধ্বংস অইবার আগে, আগে অনর মানষর বদফেয়ালি অয়, অউ আমি কইছি, কিছু গুনা আছে আম, যেইন করবা ইগুন জমিনো আম অইবো। ইগুন মুসলমানে করউক, অমুসলমানে করউক, জিনা আম অইবো, বেপর্দেগি আম অইবো। আজকে জিনা করা পৃথিবীর সব ধর্মে হারাম, কিন্তু আজকে সারা পৃথিবীত নারী এবং পুরুষের অবাধ মিলামিশার নাম জিনা, সেইটারে আইনের স্বীকৃতি দেওয়ার চেষ্টা চলতেছে। এবং বিভিন্ন জায়গার বিভিন্ন আদালতে রায় দিয়া হারছে যে ছেলে আর মেয়ের সহমতের ভিত্তিতে যদি এই বদফেয়ালি হয়, তাইলে এটা কোনো অপরাধও নায়। পড়ইন একবার নাউজুবিল্লাহ। যার কারণে 10 বছর আগে এফবিআইর রিপোর্ট মতে আমেরিকাতে এভরি 45 সেকেন্ডো এক বলাৎকার হয়। আর ভারতবর্ষত এনসিআরবির রিপোর্ট মতে 2019-20 ইংরেজির ঘটনা অইলো 19-এর, যে প্রতি 1 ঘন্টায় 3.87, 3.87টা বলাৎকারের ঘটনা আমার ভারতবর্ষত হয়। 1 ঘন্টায় সাড়ে 3টা, পৌনে 4টা, মানে প্রতি প্রায় 19 মিনিটে একটা বলাৎকার হয় আপনার ভারতবর্ষত, আমার দেশো। চিন্তা করতানে কই গিয়া আজিছে ব্যাপার। এর লাগি এই আগে কইছি, মুসলমান অমুসলমান নায়, কোরআনে করিম মানব গ্রন্থ আইছে পৃথিবীর মানুষরে মুক্তি দিবার লাগি। নমাজ মুসলমানে পড়িবা, রোজা, হজ, জাকাত, পর্দা মুসলমানে করবা, কিন্তু দুনিয়া রক্ষা করতে অইলে কোরআনের বর্ণিত প্রেসক্রিপশন দুনিয়ায় মানা লাগবো, চাহে মুসলমান অউক অমুসলমান অউক। এর লাগি ই নাফরমানি ইগুন যদি কমন অই যায়, মুসলমানে করউক্কা আর অমুসলমানে করউক্কা, দুনিয়া ধ্বংস অইবো। আইজ মুসলমানর চাইতে অমুসলমান মা বাপেরা আরো বেশ দুখ পার। আমরার তেবো মক্তব আছে, ওয়াজ আছে, খানকা ফিরাকি আছে, এর মধ্য দিয়া কিছু আওলাদে মা বাপ মানরা। দিল্লিত যাইন আপনে, old age home আছে, ডক্টরেট এক মানুষ ইখানো পিএইচডি হোল্ডার, তাইন আমেরিকাতে চাকরি অইছিল, ইটা বাদ দিয়া দিল্লিতে আছইন, old age home চালাইতরা। সেই ওল্ড এজ হোমো 99 শতাংশ মা বাপেরা অমুসলমান, যারা ছটফট করের আওলাদ এবং আত্মীয় স্বজনের বিরহ যন্ত্রণায়। এরা বাড়িতে জাগা দিছে না, বৃদ্ধাশ্রম আনিয়া ঠেলিয়া দিলাইছে। মা বাপর নাফরমানি অওয়া ইটা কিয়ামতর লক্ষণ, আল্লার গজব জমিনে আসার লক্ষণ। মুসলমানে করো আর অমুসলমানে করো, এর লাগি পৃথিবীরে আল্লার গজব থাকি, কোভিড থাকি, মহামারী থাকি, সুনামি থাকি বাঁচাইতে অইলে দুনিয়ার মানুষর কর্তব্য কোরআনে করিম বর্ণিত মানব বিধানগুলা, মানব নীতিগুলা গ্রহণ করতে হবে, নাইলে দুনিয়ার রক্ষা নাই। আমার ভাই অকল, ইনো মুসলমান অমুসলমান নির্বিশেষে কথা কইছি। আর মুসলমানর লাগি নবীজিয়ে ফরমাইছইন, চাইর কাম বাদ দিলাও, চাইর গুণ তুমার মধ্যে গড়িয়া তুলো। দুনিয়ার কুনু দৌলত, ধন, সম্মান যদি পাও না, তবুও তুমার কুনু লস অইছে না, বুঝো দুনিয়ার সব পাইলিছো। কইন একবার সুবহানাল্লাহ। এই চাইর গুণ যদি তুমার মধ্যে থাকি যায়, হাদিস হুনিলাইন, আগে এগু পড়ছি। আল্লার নবীয়ে ফরমাইতরা, "أربع إذا كانت فيك ما ضرك ما فاتك من الدنيا।" চাইরটা গুণ যদি তুমার মধ্যে থাকে, তাইলে দুনিয়ার যাতা কিছু তুমা থাকি ফৌত হউক, তুমার কুনু নোকসান হবে না। صدق حديث, তুমি সত্যবাদী অইযাও। এই জবান থাকি মিথ্যারে বিদায় দিলাও। আইজ মিছা মাতাত কম্পিটিশন চলের। দুনিয়াত বিভিন্ন জাগাত মিছা মাতর প্রতিযোগিতা অর। আর তো এপ্রিলর 1 তারিখ, আর এদিন অবশ্য ভোটর দিন, আল্লায় জানে কিতা অর। নাইলে তো এপ্রিলর 1 তারিখ মানষে ঠিক করিলতো মিছা মাততা এদিন। পড়ইন নাউজুবিল্লাহ। জোরে পড়ইন নাউজুবিল্লাহ। ও ভাই, মিছা মাত ইটা অপরাধ না এবাদত? জোরে কইন। অপরাধ করবার লাগি ডে ঠিক করা, ইটা কিয়ামতর লক্ষণ অয় না তে কিতা? কিয়র লক্ষণ অইতো? নবীজিয়ে ফরমাইতরা, "উম্মত, এই জবান থাকি মিথ্যা বিদায় দাও।" وصدق حديث وحفظ أمانة, আমানতর রক্ষণাবেক্ষণ করো, ধুকা দিও না মানষরে। দাগাবাজি বাদ দিলাও, দোকানর দাগা, মালর দাগা, মহব্বত আর প্রেমর দাগা, ওটাও বাদ দেও। প্রেমর দাগা আরেগু আরম্ভ অইছে এখন। আপনার লগে বন্ধুত্ব করিয়া, আপনার ভিতরি খবর লইয়া, কিছু অভিনয় করিয়া, দুস্তি করিয়া, আপনার ফটো, আপনার ভিডিও, আপনার অডিও কালেকশন করিয়া, এরপরে আপনারে ডিমান্ড করা, অথবা আপনার লগে বেবনাওত দেখা দিলাইলেউ ইটারে আপলোড করা, ইউটিউবো ছাড়া, গ্রুপো শেয়ার করা, অথবা এমন জায়গাতে নিয়া দেওয়া, যে জায়গাত দিলে আপনার ক্ষতি হয়, সেইটা করা বর্তমানে আরম্ভ অইছে সমাজো। ইটা অইলো ভালোবাসার ধুকা, প্রেমের ধুকা, মহব্বত আর মাহবুব সাজিয়া ধুকা। এটাও মারাত্মক গুনাহ, যেটা শুধু তওবায় মাফ হয় না, বরং যে ব্যক্তিরে ধুকা দেওয়া হয়েছে, তার কাছ থেকে মাফ চেয়ে নিতে হয়। নবীজি ফরমাইতা, "من غش فليس منا", যে মানষে কেউরে কুনু লাইনে ধুকা দেয়, আমার উম্মত হওয়ার তার কুনু হক নাই, অধিকার নাই, সে আমার উম্মত হওয়ার যোগ্য নয়। আইজ সেই ধুকা আরম্ভ অইছে। এইখানে একটা কথা স্পষ্ট আগে করিয়ার, যে সম্পর্কের খাতিরে যে যোগাযোগ করা, অডিও ভিডিও করা, মেসেজ পাঠানো, ইগুলাও হারাম, অবৈধ মেসেজ হারাম। আরো ক্লিয়ার করি কথা, বিয়ার আগে বিয়ার প্রতিশ্রুতি করলে কুনু মেয়ে কার বউ হয় না, বিয়ার প্রতিশ্রুতি, কসম, ওয়াদা করলে কুনু ছেলে কাহারও হাজব্যান্ড হয় না। সুতরাং ওই ছেলের সাথে হাজব্যান্ডর মতো ব্যবহার, ওই মেয়ের সাথে ওয়াইফের মতো ব্যবহার বিলকুল হারাম। যখন হারাম, তখন মেসেজ দেওয়া, ফটো দেওয়া, ভিডিও অডিও দেওয়া, ইটাও হারাম। দুইওজনর গুনায় কবিরা। তবে এইটা কুনুদিন তওবায় মাফ অইতে পারে, কিন্তু এই সুযোগ লইয়া ইটারে পরে অন্যত্র ফরওয়ার্ড করিয়া এরে কুনু ক্ষতিগ্রস্ত করা, ইটা আবার তওবায় মাফ অইতো নায়। কথা ইখান আপনারা ডিফারেন্সটা বুঝছইন নি আগে কউক্কা? জি, লক্ষ্য রাখইন যেন। আগবাজুও হারাম, আগে কইছি বিয়ার প্রতিশ্রুতিতে কেউ জামাই অয় না, কিন্তু এইটা কালেকশন করি ক্ষতিগ্রস্ত করা, ইটা ডাবল হারাম এবং মারাত্মক হারাম। 3 নম্বর, আল্লার হাবিবে ফরমাইন, "وحسن خليقة", তুমার চরিত্র উত্তম বানাও, যে চরিত্র থাকি গিবত বাদ দেও। আজান কত তো ইমাম সাব? হ্যাঁ, 40। ও তো এখতলাফ অইলে উম্মত লইয়া চলা যাইবো নি? তো চরিত্র উত্তম করার প্রথম অইলো জুবান থাকি গিবত বিদায় দিলাও, কুনু মানষর সমালোচনা না, কুনু মানষর অন্তর আঘাত দেওয়া না, কুনু মানুষরে আক্রমণ করা না, তার মনো দুঃখ দেওয়া না। কখন? যখন তার দ্বারা সমাজ ক্ষতিগ্রস্ত অইতো নায়। আপনে যুদি মজলুম অইন, তাইলে কইতা পারবা অইন্যরে, two console yourself. যুদি জুলুম দূর অয় না, নিজর মনর শান্তির লাগিও কইতা পারইন, শরীয়তে আপনারে সুযোগ দিছে। অন্যথায় কুনু মানুষ বেইজ্জত করবার লাগি, তারে খাটো করবার লাগি, তার গিবত করা, তার নিন্দা করা, তার আইব বয়ান করা হারাম। নবীজি কইতা, চরিত্র থাকি অখান বিদায় দেও, 1 নম্বর। চরিত্র সুন্দর বানাও, কেউরর আদাওয়াত না, কেউরর বুগুজ না, কেউরর দুশমনি না, এমন দিল লইয়া ঘুমাও আর এমন দিল লইয়া উঠো। আর 4 নম্বর, "وعفة في طعمة", আর তুমার খানা, খাদ্যরে হালাল বানাও। বস, এই চাইর কাম করিলাও উম্মত, সারা দুনিয়ার কিচ্ছুও যুদি পাও না, অইন্য কিচ্ছু, তবুও বুঝিও দুনিয়ার কুনু লস তুমার অইছে না, তুমি কামিয়াব। সুবহানাল্লাহ বিহামদিহি। আর কোরআন শরীফে আরো এক আয়াত কইছে, আর কইছলাম মুসলমান অকল, এই বর্তমান পরিস্থিতি নিয়া আর আলোচনা বেশ করা গেল না, সময় তো লিমিটেড, কিন্তু পরিস্থিতি আমরা দেখতেছি। ভারত বায় খালি শুধু চাইয়া লাভ নাই, সারা দুনিয়া বায় চাইন না। উইগুর মুসলমানর উপরে কি টর্চারিং চলের, মুসলমান অকলরে আপনার বন্দি শিবিরো নিয়া আরবি ভুলাইবার চেষ্টা করা অর, জোর করিয়া মুসলিম মেয়েরারে বন্দা বানানি অর, প্রজনন শক্তি নষ্ট করা অর, মানষরে ট্রাই করি আরবি ফাউরানি অর, চাইনিজ ভাষা হিকানি অর, নাম দেওয়া অইছে এখানে স্কুল। রোহিঙ্গাত মুসলমানর লগে কিতা করা অইলো আপনারা দেখছইন, সিরিয়াত খবর লইয়া দেখউক্কা, আইজও লক্ষ লক্ষ শিশু আছে, কারো বাবা নাই, মা নাই, কেউরর এক আত নাই, কেউরর দুইও আত নাই, কেউরর দুইও পাও নাই, বোমার আঘাতে ক্ষত বিক্ষত দেহ লইয়া ছটফট করের এরা। দুনিয়া আপনার লগে বড় থাকে, মালালা ইউসুফজাইর উপরে কে আক্রমণ করি দিছলো, এনে নিয়া নোবেল পুরস্কার দেওয়া অইছে। আর কত মালালার দম যার সিটো ছটফট করিয়া, ইটা নিয়া দুনিয়া নির্বাক। বছর কয়েক আগে আয়লান নামক একটা ছেলের মৃতদেহ সমুদ্র সৈকতে প্রকাশিত হয়েছিল। দুনিয়াত সামান্য নড়াচড়া বুঝ পাইছলাম, পরে হাবুলি সাইলেন্ট। আর মুসলিম দেশর এহুদির দালাল যারা, মুসলিম নামধারী শাসক গোষ্ঠী, তারা তো আরো বড় দালাল। রাষ্ট্রসংঘর দরবারো নিয়া যথাযথভাবে সেই মামলাগুলা তুলা অর না। এই যে পরিস্থিতির মোকাবিলাত আমরা আছি, মুসলমানরা আজ সর্বত্র লাঞ্ছিত, আমরা বিপদগ্রস্ত। তার উত্তরণর উপায় কোরআন শরীফো আল্লায় কইয়া দিলাইছে। অউ আয়াত অগুর তর্জমা করিয়াউ কথা শেষ করিলিমু। সূরা নূরর 52 নম্বর আয়াত, আল্লাহ সুবহানাহু ওয়া তাআলায় ফরমাইন, "من يطع الله ورسوله ويخش الله ويتقه فأولئك هم الفائزون"। চাইর কর্ম করো, "من يطع الله ورسوله", আল্লাহ এবং আল্লাহর রসুলর কথা মানিয়া চলো। "ويخش الله", আল্লাহর আযাবরে ভয় করিয়া যত গুনাহ জীবনে করেছো এগুলা থাকি মাফ চাও। "ويتقه", আর ভবিষ্যতে গুনাহ না করবার সংকল্প করো, সিদ্ধান্ত নেও। অর্থাৎ তুমার জীবনর আইডল বানাও আল্লাহর নবীরে, আল্লাহ রব্বুল আলামিনর হুকুমরে, কোরআনরে তুমার আইডল বানাও। মাথার চুল কাটতে সিনেমার নায়কর ডিজাইন না, গায়ের প্যান্ট, গায়ের গেঞ্জি সিনেমার তারকার ডিজাইন না। আল্লাহ, আল্লাহ রসুলের বর্ণিত ভালো মানুষের লেবাসরে তুমার লেবাস বানাও। চলো, মৌলানা শুধু কাম নায়, ভালো মানুষ মৌলানা ছাড়াও আছইন, তারার লেবাস বানাও। আমার ভাইয়েরা, মাথার চুলর যে তিন চাইর ডিজাইনে কাটা আরম্ভ অইলো, এখনো তো কুনু কলেজর প্রফেসর মহাশয়র চুলটা ইরকম কাটা দেখলাম না, কুনু higher secondary assistant টিচারর মাথার চুল অইলা কাটা দেখলাম না, একজন এমএলএ মন্ত্রী বিধায়করও দেখলাম না। তাইলে ইটা কি ভালো মানুষর ডিজাইন? এই লম্ফটদের ডিজাইন, যারা চাইরদিক হামাইয়া আগ লাম্বা, পিছ লাম্বা, মাথার উপরে ছাতার মতো চুলরে ছাতা রাখে, সুন্দর ছেলেরারে বেনমুনা বানাইয়া ঘুরায়, অউ তারারে আইডল বানাইছো ভাই। তুমার জাতির উন্নতি কিভাবে হবে? তুমি তো রসুলরে আইডল মানছো না। নবীজিয়ে ফরমাইতরা, মাথার চুল রাখলে সব লম্বা রাখো, কাটলে সব কাটো, সমানভাবে কাটো। ই কি ডিজাইন আরম্ভ অইলো? সাইড কাটা, মাঝ কাটা, পিছ কাটা, সামনা লম্বা, পিছ লম্বা। আমি বউত খুঁজাইয়া জীব জন্তুর মধ্যে ই ডিজাইন দেখি না তো। কার আবার মাথার চুল আগ লম্বা? একজনে কইছে, "হুজুর, মুরগার দেখতে চেহারা কিছু মিলে, তার লেজও লম্বা, সইটও লম্বা।" তো মাথার চুলর পিছ দিকও লম্বা, সামনাও লম্বা, কেউরর আবার, সবর ইরকম নায়। ভাই অকল, don't mind me, আল্লাহ দয়া করি আমারে খারাপ পাইবা না, কিন্তু এই ডিজাইনটা আপনে আয়নাত উবাইয়া চাইবা, আপনার চেহারা ইটা কার লাখান অইছে। মিলাইবা, বদরপুর কলেজ আছে, কালাইন কলেজ আছে, স্যার কয়েকজনর মাথার চুল যদি ইলা দেখলা, তে মনরে এক বুঝ দেওয়া গেলো অনে যে ভালো মানষে ইটা করের। কুনু শিক্ষিত মানষর তো ই ডিজাইন দেখি না। তাইলে তুমরা আগামী দিনের স্যার, প্রফেসর যারা অইতায়, তুমরা কারে আইডল বানাইলায়? দয়া করি নিজর আমলরে ভালো মানষর লগে মিলানি অইলো কোরআনর নির্দেশ, ইসলামিক আইডিয়া। তো আল্লাহ, আল্লাহ রসুলর কথা মানিয়া চলো নিজর জীবনে। আর ইয়াখশাল্লাহ, তওবা করো, অতীত গুনাহ থাকি আল্লাহর কাছে মাফ চাও। ইয়াখশাল্লাহর মানা অইলো, খাশিয়ত মানা অইলো আল্লাহর কাছে মাফ চাওয়া। গুনাহ মানুষ থাকি অয়, তওবা করো, আল্লায় তওবার দরজা খোলা রাখছে। ওয়াত্তাকহি, আর ভবিষ্যতে গুনাহ না করবার সিদ্ধান্ত লও, পরেজগারি অবলম্বন করো, তাকওয়া অবলম্বন করো যে আর গুনাহ করতাম নায়। আল্লায় ওয়াদা কররা, ফাউলাইকা, আমি হুনছি আজান, জনুন অইবা না, মাগরিবর অক্ত আনিলা তোয়া নাই, আজান অইতো যায়গি না ইলা। 1 ঘন্টা 23 মিনিট অক্ত থাকে, দিবা আজান তুমি লোক, হওয়া আমার মহল্লা নাই। ফাউলাইকা হুমুল ফাইজুন। আল্লাহর জাতে ফরমাইতরা, এরাই সফল কাম, এরাই কৃতকার্য, তারাই সাকসেসফুল। তো আমরা আল্লাহ, আল্লাহ রসুলর কথা মানা আরম্ভ করি, আল্লাহর দরবারো তওবা করা আরম্ভ করি, ভবিষ্যতে আল্লাহর কুনু নাফরমানি করবার সিদ্ধান্ত লই, আল্লায় জাতির অবস্থা বদলাইবো। যে আয়াত তিলাওয়াত করছলাম বনি ইসরাইলর, তিলাওয়াত করলে পরে পাইবা। আল্লায় কর, যুগে যুগে মুসলমানে নাফরমানি করছইন, আমি জালিম প্রেরণ করছি। বাআসনা ইবাদাল্লাহ উলি বাসান শাদীদা, কঠোর জালিম শাসক দিছি, শায়েস্তা করছে, আবার ঠিক অইছইন, আবার রাজত্ব দিছি, আবার দুষ্টামি করছইন, আবার রাজত্ব কাড়িয়া নিছি, আবার ঠিক অইছইন, আবারও দিছি। তফসিরে মাআরিফুল কোরআনো ছয়বারকুর কাহিনী উল্লেখ করছইন, তফসিরে কুরতুবির মধ্যে বিস্তারিত লেখছইন বনি ইসরাইল ও বিভিন্ন মুসলিম জাতির কাহিনী। তো আমরা আমরারে বদলাইলাই, ফয়সালা আসমানো অয়, কুনু বেটার ভুটেও অয় না, কেউরর নোটেও অয় না, কেউরর লুভেও অয় না, কেউরর টুপেও অয় না, কেউরর চিৎকারেও অয় না, আসমানো ফয়সালা অয়। জোরে কইন সুবহানাল্লাহ। তো আমরা আমল করিয়া আসমানওয়ালার মেহেরবানির ফয়সালা করাইলাই, জমিন আল্লায় আমরার তাও করিয়া দিলাইবা। কইন ইনশাআল্লাহ। আল্লাহ তাআলায় আমরারে আমল করার তৌফিক দেউক্কা, আমিন। وآخر دعوانا أن الحمد لله رب العالمين.